코엘렛. 일장. 다윗의 아들로서 예루살렘의 임금인 코엘렛의 말이다. 허무로다 허무. 코엘렛이 말한다. 허무로다 허무. 모든 것이 허무로다. 태양 아래서 애쓰는 모든 노고가 사람에게 무슨 보람이 있으리. 한 세대가 가고 또 한 세대가 오지만 땅은 영원히 그대로다. 태양은 뜨고 지지만 떠올랐던 그곳으로 서둘러 간다. 남쪽으로 불다 북쪽으로 도는 바람은 돌고 돌며 가지만 제자리로 되돌아온다. 강물이 모두 바다로 흘러드는데 바다는 가득 차지 않는다. 강물은 흘러드는 그곳으로 계속 흘러든다. 온갖 말로 애써 말하지만 아무도 다 말하지 못한다. 눈은 보아도 만족하지 못하고 귀는 들어도 가득 차지 못한다. 있던 것은 다시 있을 것이고 이루어진 것은 다시 이루어질 것이니 태양 아래 새로운 것이란 없다. 이걸 보아라, 새로운 것이다. 사람들이 이렇게 말하는 것이 있더라도 그것은 우리 이전 옛 시대에 이미 있던 것이다. 아무도 옛날 일을 기억하지 않듯 장차 일어날 일도 마찬가지. 그 일도 기억하지 않으리니 그 후에 일어나는 일도 매한가지라. 나 코엘렛은 예루살렘에서 다스리던 이스라엘의 임금이었다. 나는 하늘 아래에서 벌어지는 모든 것을 지혜로 살펴 깨치려고 내 마음을 쏟았다. 그러나 이는 인간의 아들들이 고생하도록 하느님께서 마련하신 괴로운 작업이다. 나는 태양 아래에서 이루어지는 모든 일을 살펴보았는데 보라, 이 모든 것이 허무요 바람을 잡는 일이다. 구부러진 것은 똑바로 들 수 없고 없는 것은 헤아려질 수 없다. 나는 속으로 말하였다. 보라, 나는 내 이전에 예루살렘에서 통치하던 모든 분들보다 지혜를 크게 하고 더하였으며 내 마음은 수많은 지혜와 지식을 익혔다. 나는 지혜와 지식, 우둔과 우매를 깨치려고 내 마음을 쏟았다. 그러나 이 또한 바람을 붙잡는 일임을 깨달았다. 지혜가 많으면 걱정도 많고 지식을 늘리면 근심도 늘기 때문이다. 나는 나 자신에게 말하였다. 자, 이제 너를 즐거움으로 시험해 보리니 행복을 누려보아라. 그러나 보라, 이 또한 허무였다. 웃음에 대하여 나는 말하였다. 어리석은 짓. 또 즐거움에 대하여 말하였다. 그것이 무얼 할 수 있으리요. 나는 인간의 아들들이 한정된 생애 동안 하늘 아래에서 할 수 있는 것 가운데 무엇이 좋은지 깨치기까지 내 마음이 지혜로 모든 것을 이끌게 하면서 술로 이 몸의 생기를 돋우어 우매함을 알아보리라고 속으로 작정하였다. 나는 큰 공사를 벌였다. 나를 위하여 궁궐들을 짓고 포도밭들을 일구었으며 나를 위하여 정원과 공원을 만들어 거기에 온갖 과일나무를 심었다. 또한 나를 위하여 못을 만들었으니 무성이 자라는 나무숲에 물을 대려는 것이었다. 나는 남종들과 여종들을 사들였고 시종들도 소유하고 있었으며 나에게는 나 이전에 예루살렘에서 통치하던 모든 분들보다 더 많은 가축들, 소떼와 양떼가 있었다.
나는 또 나를 위하여 은과 금, 임금들의 소유물과 영토를 모아들였다. 나를 위하여 남녀 소리꾼들과 인간의 아들들의 즐거움인 궁녀들을 더 많이 두었다. 나는 나 이전에 예루살렘에서 통치하던 모든 분들보다 더 크고 부유하게 되었으며 나의 지혜 또한 내 앞에 서 있었다. 내 눈이 원하는 것은 무엇이든 나 뿌리치지 않았고 내 마음에게 어떠한 즐거움도 마다하지 않았다. 그렇다. 내 마음은 나의 모든 노고에서 즐거움을 얻었으니 그것이 나의 모든 노고에 대한 몫이었다. 그러고 나서 내 손이 이룬 그 모든 위협과 일하면서 애쓴 노고를 돌이켜보았다. 그러나 보라, 이 모든 것이 바람을 잡는 일, 태양 아래에서는 아무 보람이 없다. 임금의 뒤를 잇는 인간이 무엇을 할 수 있으리요? 선왕이 이미 이룩한 것밖에는. 지혜와 우둔과 우매를 돌이켜보았을 때 나는 어둠보다는 빛이 더 쓸모있듯 우매함보다는 지혜가 더 쓸모있음을 보았다. 지혜로운 이의 눈은 제 앞을 보지만 어리석은 자는 어둠 속을 걷는다. 그러나 둘 다 같은 운명을 겪게 됨을 나는 또한 알았다. 그래서 나는 속으로 말하였다. 어리석은 자의 운명을 나도 겪을 터인데 그렇다면 나는 무엇 때문에 그토록 지혜를 추구하였던가. 그래서 이 또한 허무라고 속으로 말하였다. 지혜로운 이에 대해서건 어리석은 자에 대해서건 영원한 기억이란 없으니 앞으로 올라르는 모든 것이 잊혀지는 법. 아, 정녕 지혜로운 이도 어리석은 자와 함께 죽어가지 않는가. 그래서 나는 삶을 싫어하게 되었다. 태양 아래에서 벌어지는 일이 좋지 않기 때문이며 이 모든 것이 허무요 바람을 잡는 일이기 때문이다. 나는 또 태양 아래에서 내가 애써 얻었건만 내 뒤에 오는 인간에게 물려주어야 하는 내 모든 노고의 결실을 싫어하게 되었다. 그가 지혜로운 자일지 어리석은 자일지 누가 알리오. 그러면서도 내가 태양 아래에서 지혜를 짜내며 애쓴 노고의 결실을 그가 차지하게 되리니 이 또한 허무이다. 그래서 태양 아래에서 애쓴 그 모든 노고에 대하여 내 마음은 절망하기에 이르렀다. 지혜와 지식과 재주를 가지고 애쓰고서는 애쓰지 않은 다른 사람에게 제 몫을 넘겨주는 사람이 있는데 이 또한 허무요 커다란 불행이다. 그렇다. 태양 아래에서 애쓰는 그 모든 노고와 노심으로 인간에게 남는 것이 무엇인가? 그의 나날은 근심이요 그의 일은 걱정이며 밤에도 그의 마음은 쉴 줄을 모르니 이 또한 허무이다. 자기의 노고로 먹고 마시며 스스로 행복을 느끼는 것보다 인간에게 더 좋은 것은 없다. 이 또한 하느님의 손에서 오는 것임을 나는 보았다. 그분을 떠나서 누가 먹을 수 있으며 누가 즐길 수 있으랴. 하느님께서는 당신 마음에 드는 인간에게 지혜와 지식과 즐거움을 내리시고 죄인에게는 모으고 쌓는 일을 주시어 결국 당신 마음에 드는 이에게 넘기도록 하신다. 이 또한 허무요 바람을 잡는 일이다. 하늘 아래의 모든 것에는 시기가 있고 모든 일에는 때가 있다. 태어날 때가 있고 죽을 때가 있으며 심을 때가 있고 심긴 것을 뽑을 때가 있다. 죽일 때가 있고 고칠 때가 있으며 부술 때가 있고 지을 때가 있다. 울 때가 있고 웃을 때가 있으며 슬퍼할 때가 있고 기뻐 뛸 때가 있다.
돌을 던질 때가 있고 돌을 모을 때가 있으며 끼안을 때가 있고 떨어질 때가 있다. 찾을 때가 있고 잃을 때가 있으며 간직할 때가 있고 던져버릴 때가 있다. 찢을 때가 있고 꿰맬 때가 있으며 침묵할 때가 있고 말할 때가 있다. 사랑할 때가 있고 미워할 때가 있으며 전쟁의 때가 있고 평화의 때가 있다. 그러니 일하는 사람에게 그 애쓴 보람이 무엇이겠는가? 나는 인간의 아들들이 고생하도록 하느님께서 마련하신 일을 보았다. 그분께서는 모든 것을 제때에 아름답도록 만드셨다. 또한 그들 마음속에 시간의식도 심어주셨다. 그러나 하느님께서 시작에서 종말까지 하시는 일을 인간은 깨닫지 못한다. 인간에게는 살아있는 동안 즐기며 행복을 마련하는 것밖에는 좋은 것이 없음을 나는 알았다. 모든 인간이 자기의 온갖 노고로 먹고 마시며 행복을 누리는 것, 그것이 하느님의 선물이다. 나는 하느님께서 하시는 모든 일이 영원히 지속됨을 알았다. 거기에 더 보탤 것도 없고 거기에서 더 뺄 것도 없다. 하느님께서 그렇게 하시니 그분을 경외할 수밖에. 있는 것은 이미 있었고 있을 것도 이미 있었다. 그리고 하느님께서는 사라진 것을 찾아내신다. 나는 또 태양 아래에서 보았다. 공정의 자리에 불의가 있음을, 정의의 자리에 불의가 있음. 나는 속으로 말하였다. 의인도 악인도 하느님께서는 심판하시니 모든 일과 모든 행동에 때가 있기 때문이다. 나는 인간의 아들들에 관하여 속으로 생각하였다. 하느님께서 그들을 시험하시어 그들 자신이 다만 짐승일 뿐임을 깨닫게 하신다고. 사실 인간의 아들들의 운명이나 짐승의 운명이나 매한가지다. 짐승이 죽는 것처럼 인간도 죽으며 모두 같은 목숨을 지녔다. 인간이 짐승보다 나을 것이 하나도 없으니 모든 것이 허무이기 때문이다. 모두 한 곳으로 가는 것, 모두 흙으로 이루어졌고 모두 흙으로 되돌아간다. 인간의 아들들의 목숨이 위로 올라가는지 짐승의 목숨이 땅 아래로 내려가는지 누가 알리요? 그래서 나는 사람이 자기 일에 즐거움을 느끼는 것밖에는 좋은 것이 없음을 깨달았다. 이것이 그의 몫이기 때문이다. 죽은 다음에 무엇이 일어나는지 보도록 누가 그를 이끌어줄 수 있으리요? 사장. 나는 또 태양 아래에서 자행되는 모든 억압을 보았다. 보라, 억압받는 이들의 눈물을. 그러나 그들에게는 위로해 줄 사람이 없다. 그 억압자들의 손에서 폭력이 쏟아진다. 그러나 그들에게는 위로해 줄 사람이 없다. 그래서 나는 이미 오래전에 죽은 고인들이 아직 살아있는 사람들보다 더 행복하다고 말하였다. 그리고 이 둘보다 더 행복하기로는 아직 태어나지 않아 태양 아래에서 자행되는 악한 일을 보지 않음이라고 말하였다. 그리고 나는 모든 노고와 일의 성공이 서로 남을 시기한 결과일 뿐임을 깨달았다. 이 또한 허무요 바람을 잡는 일이다. 어리석은 자는 두 손을 놓고 놀다 제사를 뜯어먹는다. 평온으로 가득한 한 손이 노고와 바람 잡는 일로 가득한 두 손보다 낫다. 나는 또 태양 아래에서 허물을 보았다. 어떤 사람이 동무도 없이 혼자 있다. 그에게는 아들도 형제도 없다. 그의 노고에는 끝이 없고 그의 눈은 부에 만족할 줄 모른다.
나는 누구를 위하여 애쓰며 나 자신에게 좋은 것을 마다하는가? 이 또한 허무요 불행한 일이다. 혼자보다는 둘이 나으니 자신들의 노고에 대하여 좋은 보상을 받기 때문이다. 그들이 넘어지면 하나가 다른 하나를 일으켜준다. 그러나 외톨이가 넘어지면 그에게는 불행, 그를 일으켜줄 다른 사람이 없다. 또한 둘이 함께 누우면 따뜻해지지만 외톨이는 어떻게 따뜻해질 수 있으랴? 누가 하나를 공격하면 둘이서 그에게 맞설 수 있다. 세 겹으로 꼬인 줄은 쉽게 끊어지지 않는다. 가난하지만 지혜로운 젊은이가 더 이상 조언을 받아들일 줄 모르는 늙고 어리석은 임금보다 낫다. 젊은이가 설사 임금의 통치 때에 빈곤하게 태어났다 하더라도 감옥에서 나와 임금이 된다. 나는 태양 아래에서 돌아다니는 상이들이 모두 늙은 임금 대신 왕좌에 오르는 이 젊은 후계자와 함께함을 보았다. 누구든 선두에 선 이에게는 끝없이 많은 백성이 따르기 마련이다. 그러나 다음 세대 사람들은 그를 달갑게 여기지 않는다. 그러니 이 또한 허무요 바람을 붙잡는 일이다. 하느님의 집으로 갈 때 내 발걸음을 조심하여라. 말씀을 들으러 다가가는 것이 어리석은 자들이 재물을 바치는 것보다 낫다. 그들은 악을 저지르면서도 알지 못한다. 오장 하느님 앞에서 말씀을 들으려 내 입으로 서두르지 말고 내 마음은 덤비지 마라. 하느님께서는 하늘에 계시고 너는 땅 위에 있으니 너의 말은 모름지기 적어야 한다. 일이 많으면 꿈을 꾸게 되고 말이 많으면 어리석은 소리가 나온다. 네가 하느님께 서원을 하면 지체하지 말고 그것을 채워라. 하느님께서는 어리석은 자들을 좋아하지 않으시니 네가 서운한 바를 채워라. 서운을 하고 채우지 않는 것보다 서운을 하지 않는 것이 낫다. 너의 입으로 네 몸을 죄짓게 하지 말고 하느님의 사자 앞에서 그것이 실수였다고 말하지 마라. 네 말 때문에 하느님께 진노하시어 네 손이 이룬 바를 파멸시키셔야 되겠느냐. 정녕 꿈이 많은 곳에 허무가 있고 말도 많다. 그러니 너는 하느님을 경외하여라. 국가 안에서 가난한 이에 대한 억압과 공정과 정의가 유린됨을 본다 하더라도 너는 그러한 일에 놀라지 마라. 상급자를 그 위에 상급자가 살피고 이들 위에 또 상급자들이 있기 때문이다. 모든 것이 이러한데도 농경지를 돌보는 임금이 있음은 나라에 유익하다. 돈을 사랑하는 자는 돈으로 만족하지 못하고 큰 재물을 사랑하는 자는 수확으로 만족하지 못하니 이 또한 허무이다. 재산이 많으면 그것을 먹어치우는 자들도 많다. 눈으로 그것을 바라보는 것밖에 그 주인에게 무슨 소용이 있으랴. 적게 먹든 많이 먹든 노동자의 잠은 달콤하다. 그러나 부자의 배부름은 잠을 못 이루게 한다. 고통스러운 불행이 있으니 나는 태양 아래에서 보았다. 부자가 간직하던 재산이 그의 불행이 되는 것을. 좋지 못한 사업으로 그 재산이 없어지면 부자가 아들을 낳아도 그 아들 손에는 아무것도 남지 않는다. 어머니 배에서 나온 것처럼 그렇게 알몸으로 되돌아간다. 제 노고의 대가로 손에 들고 갈 수 있는 것은 전혀 지니지 못한 채 이 또한 고통스런 불행이다. 그가 온 것처럼 그는 그렇게 되돌아간다. 그러니
그가 애쓴 보람이 무엇이랴? 바람일 뿐. 그뿐만 아니라 그는 평생 어둠 속에서 먹으며 수많은 걱정과 근심과 불만 속에서 살아간다. 보라, 하느님께서 주신 한정된 생애 동안 하늘 아래에서 애쓰는 온갖 노고로 먹고 마시며 행복을 누리는 것이 유쾌하고 좋은 것임을 나는 깨달았다. 이것이 그의 몫이다. 또한 하느님께서 부와 재화를 베푸시어 그것으로 먹고 자기 몫을 거두며 제 노고로 즐거움을 누리도록 허락하신 모든 인간, 이것이 하느님의 선물이다. 정녕 하느님께서 그를 제 마음의 즐거움에만 몰두하게 하시니 그는 제 인생의 날수에 대하여 별로 생각하지 않는다. 6장. 태양 아래에서 내가 본 불행이 있는데 그것이 인간을 무겁게 짓누른다. 하느님께서 부와 재물과 영화를 베푸시어 원하는 대로 아쉬움 없이 가진 사람이 있는데 하느님께서 그것을 누리도록 허락하지 않으시니 다른 사람이 그것을 누리게 된다. 이는 허무요 고통스런 아픔이다. 사람이 자식을 100명이나 낳고 그의 수명이 다하도록 오랜 세월을 산다 하여도 그의 갈망이 행복으로 채워지지 않고 또한 그가 제대로 묻히지 못한다면 내가 말하건대 그보다는 유산하가 더 낫다. 이야기는 허무 속에 왔다가 어둠 속으로 돌아가 그 이름이 어둠 속에 묻힌다. 햇빛을 보지 못하고 아무것도 알지 못하지만 이야기가 그 사람보다 더 나은 안식을 누린다. 그가 1000년을 2번 산다 하더라도 행복을 누리지는 못하는 법, 모두 한 곳으로 가지 않는가. 인간의 온갖 노고는 제 입을 위한 것이건만 욕심은 채워지지 않는다. 정녕 지혜로운 이가 어리석은 자보다 나은 것이 무엇이랴. 인생살이를 아는 가난한 이가 나은 것이 무엇이랴. 눈에 보이는 것이 욕망을 뒤쫓는 것보다 낫다. 그러나 이 또한 허무요 바람을 잡는 일이다. 존재하는 것은 이미 오래전에 그 이름으로 불렸고 인간이 어떻게 될지도 이미 알려져 있다. 그는 자기보다 힘센 분과 따질 수가 없다. 말이 많으면 허무도 커지는데 인간에게 좋을 것이 무엇이랴. 인간이 살아있는 동안 그림자처럼 보내야 하는 허무하고 한정된 생애에서 그에게 무엇이 좋은지 누가 알리오. 인간이 죽은 다음 태양 아래에서 무슨 일이 일어날지 누가 알려주리오. (7장) 명성이 값진 향유보다 낫고 죽는 날이 태어난 날보다 낫다. 초상집에 가는 것이 잔치집에 가는 것보다 낫다. 거기에 모든 인간의 종말이 있으니 산이는 이를 마음에 새길 일이다. 슬픔이 웃음보다 낫다. 얼굴은 애처로워도 마음은 편안할 수 있기 때문이다. 지혜로운 이들의 마음은 초상집에 있고 어리석은 자들의 마음은 잔치집에 있다. 지혜로운 이의 꾸지람을 듣는 것이 어리석은 자들의 칭송을 듣는 것보다 낫다. 어리석은 자의 웃음은 손 밑에서 타는 가시나무 소리 같으니 이 또한 허무이다.
억압은 지혜로운 이를 우둔하게 만들고 뇌물은 마음을 파멸시킨다. 일의 끝이 그 시작보다 낫고 인내가 자만보다 낫다. 마음속으로 성급하게 화내지 마라. 화는 어리석은 자들의 품에 자리 잡는다. 어째서 옛날이 지금보다 좋았는가 묻지 마라. 그런 질문을 하는 것은 지혜롭지 못하다. 지혜는 상속 재산처럼 좋은 것, 태양 아래 사는 이들에게 득이 된다. 지혜의 그늘에 있는 것은 돈의 그늘에 있는 것과 같다. 지식이 좋은 점은 그 지혜가 소유자의 생명을 보존하여 준다는 것이다. 하느님께서 하시는 일을 보아라. 그분께서 구부리신 것을 누가 똑바로 할 수 있으랴. 행복한 날에는 행복하게 지내라. 불행한 날에는 이 또한 행복한 날처럼 하느님께서 만드셨음을 생각하여라. 다음에 무슨 일이 일어날지 인간은 알지 못한다. 내 허무한 생애 중에 나는 이 모든 것을 보았다. 의롭지만 죽어가는 의인이 있고 사악하지만 오래 사는 악인이 있다. 너는 너무 의롭게 되지 말고 지나치게 지혜로이 행동하지 마라. 어찌하여 너는 너 자신을 파멸시키려 하느냐? 너는 너무 악하게 되지 말고 바보가 되지 마라. 어찌하여 네 시간이 되기 전에 죽으려 하느냐? 하나를 붙잡고 있으면서 다른 하나에서도 네 손을 떼지 않는 것이 좋다. 정녕 하느님을 경외하는 이는 그 둘 다에서 성공을 거둔다. 지혜는 지혜로운 이를 성 안에 있는 10명의 권세가보다 더 힘세게 만든다. 죄를 짓지 않고 선만을 향하는 의로운 인간이란 이 세상에 없다. 사람들이 말하는 온갖 이야기에 네 마음을 두지 마라. 그러지 않으면 네 종이 너를 저주하는 것을 듣게 되리라. 너도 다른 이들을 여러 번 저주했음을 너 자신이 알고 있다. 나는 이 모든 것을 지혜로 시험하여 보았다. 나는 지혜롭게 되리라 말하여 보았지만 그것은 내게서 멀리 있었다. 존재하는 것은 멀리 있으며 심오하고 심오하니 누가 그것을 찾을 수 있으리요. 나는 마음을 다하여 지혜와 사리를 알고 찾고 구하며 과연 사악함은 우둔한 것인지 우매함은 어리석은 것인지를 알아보기로 작정하였다. 그리하여 나는 여자란 죽음보다 쓰다는 사실을 알아내었다. 그는 올가미, 그 마음은 그물, 그 손은 굴레다. 하느님의 마음에 드는 이는 그에게서 벗어날 수 있지만 죄인은 그에게 붙잡히고 만다. 코엘렛의 말이다. 보아라, 결과를 얻으려고 하나하나 더듬어 내가 찾아낸 바를 내 영이 줄곧 찾아보았지만 나는 찾아내지 못하였다. 나는 1000명 가운데 남자 하나를 찾아내었지만 그 모든 이들 가운데에서 여자는 하나도 찾아내지 못하였다. 다만 이것을 보아라, 내가 찾아낸 바다. 하느님께서는 인간들을 올곧게 만드셨지만 그들은 온갖 재주를 부린다는 것이다. 누가 지혜로운 이와 같은가? 누가 사물의 이치를 알 수 있는가? 인간의 지혜는 그 얼굴을 빛나게 하고 굳은 얼굴을 변화시킨다. 임금의 명령을 준수하여라. 그것은 하느님의 서약 때문이다. 그의 면전에서 경솔하게 물러나지 말고 나쁜 일에 들어서지 마라. 그는 자신이 원하는 것은 무엇이나 할 수 있다. 임금의 말은 권능을 지닌 것. 무엇을 하십니까 하고 누가 그에게 말할 수 있겠느냐. 명령을 지키는 이는 나쁜 일을 겪지 않고
지혜로운 이 마음은 때와 심판을 안다. 모든 일에는 때와 심판이 있다 하여도 인간의 불행이 그를 무겁게 짓누른다. 사실 무슨 일이 일어날지 아는 이가 없다. 또 어떻게 일어날지 누가 그에게 알려주리요. 바람을 제어할 수 있는 권능을 지닌 인간도 죽는 날에 대한 재량권을 지닌 이도 없다. 전쟁이 일어나면 벗어날 수 없고 죄악은 그 죄인을 살려내지 못한다. 나는 이 모든 것을 보면서 인간이 다른 인간을 해롭게 다스리는 동안 태양 아래에서 벌어지는 모든 일에 내 마음을 두었다. 나는 또 악인들이 묻히는 것을 보았다. 그들은 성소에 들락거리다 떠나가고 성읍 사람들은 그들이 그렇게 행동한 것을 잊어버린다. 이 또한 허무이다. 악한 행동에 대한 판결이 곧바로 집행되지 않기 때문에 인간의 아들들의 마음은 악을 저지를 생각으로 가득 차 있다. 악인이 100번 악을 저지르고서도 오래 살기 때문이다. 그러나 나는 하느님을 경외하는 이들이 그분 앞에서 경외심을 가짐으로 잘 되리라는 것도 알고 있다. 악인은 하느님 앞에서 경외심을 갖지 않기 때문에 잘 되지 않을 뿐더러 그림자 같아 오래 살지 못함도 알고 있다. 땅 위에서 자행되는 허무한 일이 있다. 악인들의 행동에 마땅한 바를 겪는 의인들이 있고 의인들의 행동에 마땅한 바를 누리는 악인들이 있다는 것이다. 나는 이 또한 허무라고 말한다. 그래서 나는 즐거움을 찬미하게 되었다. 태양 아래에서 먹고 마시고 즐기는 것보다 인간에게 더 좋은 것은 없다. 이것이 하느님께서 태양 아래에서 인간에게 부여하신 생애 동안 노고 속에서 그가 함께할 수 있는 것이다. 내가 지혜를 알려고 또 땅 위에서 이루어지는 일을 살피려고 낮에도 밤에도 잠 못 이루면서 내 마음을 쏟았을 때 나는 하느님께서 하시는 모든 일과 관련하여 태양 아래에서 이루어지는 일을 인간은 파악할 수 없음을 보았다. 인간은 찾으려 애를 쓰지만 파악하지 못한다. 지혜로운 이가 설사 안다고 주장하더라도 실제로는 파악할 수가 없는 것이다. 장 그렇다. 나는 이 모든 것을 내 마음에 두어 고찰해 보았는데 의인들도 지혜로운 이들도 그들의 행동도 하느님의 손안에 있었다. 사랑도 미움도 인간은 알지 못한다. 그 앞에 있는 모든 것이 허무일 뿐 모두 같은 운명이다. 의인도 악인도 착한 이도 깨끗한 이도 더러운 이도 지물을 바치는 이도 지물을 바치지 않는 이도 마찬가지다. 착한 이나 죄인이나 맹세하는 이나 맹세를 꺼려하는 이나 매한가지다. 모두 같은 운명이라는 것. 이것이 태양 아래에서 벌어지는 모든 일의 악이다. 인간의 아들들의 마음은 악으로 가득하고 살아있는 동안 그들 마음 속에는 우둔함이 자리한다. 그런 다음 죽은 이들에게로 간다. 그렇다. 산 이들이 속한 모든 이에게는 희망이 있으니 살아있는 개가 죽은 사자보다 낫기 때문이다. 산 이들은 자기들이 죽어야 한다는 것이라도 알지만 죽은 이들은 아무것도 알지 못한다. 그들에게는 더 이상 보상이 없으니 그들에 대한 기억은 잊혀지기 때문이다. 그들의 사랑도 미움도 그들의 질투도 사라져버린다. 태양 아래에서 일어나는 어떤 일에도 그들을 위한 몫은 이제 영원히 없는 것이다.
그러니 너는 기뻐하며 빵을 먹고 기분 좋게 술을 마셔라. 하느님께서는 이미 네가 하는 일을 좋아하신다. 네 옷은 항상 깨끗하고 네 머리에는 향유가 모자라지 않게 하여라. 태양 아래에서 너의 허무한 모든 날에 하느님께서 베푸신 네 허무한 인생의 모든 날에 사랑하는 여인과 함께 인생을 즐겨라. 이것이 네 인생과 태양 아래에서 애쓰는 너의 노고에 대한 몫이다. 네가 힘껏 해야 할 바로서 손에 닿는 것은 무엇이나 하여라. 네가 가야 하는 저승에는 일도 계산도 지식도 지혜도 없기 때문이다. 나는 또 태양 아래에서 보았다. 경주가 발빠른 이들에게 달려있지 않고 전쟁이 전사들에게 달려있지 않음을, 또한 음식이 지혜로운 이들에게 달려있지 않고 재물이 슬기로운 이들에게 달려있지 않으며 호의가 유식한 이들에게 달려있지 않음을, 모두 정해진 때와 우연에 마주치기 때문이다. 사실 인간은 자기의 때를 모른다. 몹쓸 그물에 붙잡히는 물고기들처럼, 올가미에 붙잡히는 새들처럼, 그렇게 인간의 아들들도 나쁜 때가 갑자기 그들을 덮치면 사로잡히고 만다. 나는 태양 아래에서 이런 지혜도 보았는데 이는 내게 위대해 보였다. 사람이 얼마 살지 않는 조그만 성읍이 있었는데 막강한 임금이 거기로 진군해 와서 그곳을 포위하고 거대한 공격 보루를 구축하였다. 거기에 가난하지만 지혜로운 사람 하나가 있었는데 그는 자기의 지혜로 성읍을 구할 수가 있었다. 그러나 아무도 그 가난한 사람을 생각하지 않았다. 그래서 나는 말하였다. 지혜는 힘보다 낫다. 그러나 가난한 이의 지혜는 멸시당하고 그의 말은 아무도 들어주지 않는다. 지혜로운 이들의 조용한 말이 어리석은 자들 가운데 있는 군주의 호령보다 더 들을 가치가 있다. 지혜가 무기보다 낫고 죄인 하나가 큰 선을 망친다. 죽은 파리 하나가 향유 제조자의 기름을 악취 풍기며 썩게 한다. 작은 어리석음이 지혜와 명예보다 더 무겁다. 지혜로운 마음은 오른쪽에 있고 어리석은 마음은 왼쪽에 있다. 어리석은 자는 길을 걸으면서도 지각이 모자라서 만나는 사람에게마다 자신을 바보라고 말한다. 군주가 내게 화를 내어도 자리를 뜨지 마라. 침착함은 큰 잘못도 막을 수 있다. 태양 아래에서 내가 악을 하나 보았는데 통치자 자신에게서 나오는 실책과 같은 것이다. 어리석은 자에게는 매우 높은 자리가 주어지고 부자들은 천한 자리에 앉게 되는 것이다. 종들은 말을 타고 가는데 귀족들은 종들처럼 맨땅 위를 걸어가는 것을 나는 보았다. 구덩이를 파는 자는 자신도 거기에 빠질 수 있고 담을 허무는 자는 뱀에게 물릴 수 있다. 돌을 부수는 자는 그 돌에 다칠 수 있고 나무를 쪼개는 자는 그 나무에 상처를 입을 수 있다. 쇠가 무디어졌는데도 나를 갈지 않으면 힘을 더 들여야 한다. 그러나 지혜를 유용하게 쓰면 득이 된다. 주술을 걸기도 전에 뱀이 물면 뱀 주술사는 쓸모가 없다. 지혜로운 이의 입에서 나오는 말은 호감을 사지만 어리석은 자의 입술은 자신을 삼켜버린다. 그의 입에서 나오는 말의 시작은 어리석음이고 그의 입에서 나오는 말의 끝은 불행을 초래하는 우둔함이다. 미련한 자는 말을 많이 한다.
그러나 인간은 무슨 일이 일어날지 모른다. 그가 죽은 뒤에 일어날 일을 누가 그에게 알려주리요. 어리석은 자는 노고에 지쳐 성읍으로 가야 하는 것조차 알지 못한다. 어린아이가 임금이 되어 다스리고 고관들이 아침부터 잔치를 벌이는 나라. 너는 불행하다. 귀족이 임금이 되어 다스리고 고관들이 취하기 위해서가 아니라 힘을 얻기 위해서 제때의 음식을 먹는 나라. 너는 행복하다. 못된 게으름 때문에 들보가 내려앉고 늘어진 두 손 때문에 집에 물이 샌다. 사람들은 즐기려고 음식을 장만한다. 술은 인생을 즐겁게 한다. 그러나 이 모든 것을 돈이 해결해 준다. 네 마음속으로라도 임금을 저주하지 말고 내 침실에서라도 부자를 저주하지 마라. 하늘의 새가 소리를 옮기고 날짐승이 말을 전한다. 11장. 네 빵을 물 위에다 놓아보내라. 많은 날이 지난 뒤에도 그것을 찾을 수 있으리라. 7 또는 8 몫으로 나누어라. 땅 위에서 무슨 불행이 일어날지 네가 알지 못하기 때문이다. 구름이 가득 차면 땅 위로 비를 쏟는다. 남쪽에서든 북쪽에서든 나무가 쓰러지면 그 나무는 쓰러진 자리에 남아있다. 바람만 살피는 이는 씨를 뿌리지 못하고 구름만 바라보는 이는 거두어들이지 못한다. 바람의 길을 네가 알 수 없고 임산부의 뱃속에 든 몸이 어떻게 드는지 알 수 없듯 그렇게 모든 것을 하시는 하느님의 일을 너는 알 수 없다. 아침에 씨앗을 뿌리고 저녁에도 손을 놀리지 마라. 이것이 성공할지 저것이 성공할지 아니면 둘이 하나같이 잘 될지 네가 모르기 때문이다. 정령 빛은 달콤한 것, 태양을 보면 눈에 즐겁다. 그렇다. 사람이 많은 햇수를 살게 되어도 그 모든 세월 동안 즐겨야 한다. 그러나 어둠의 날이 많다는 것을 명심해야 한다. 앞으로 오는 모든 것은 허무일 뿐. 젊은이야, 네 젊은 시절에 즐기고 젊음의 날에 네 마음이 너를 기쁘게 하도록 하여라. 그리고 네 마음이 원하는 길을 걷고 네 눈이 이끄는 대로 가거라. 다만 이 모든 것에 대하여 하느님께서 너를 심판으로 부르심을 알아라. 네 마음에서 근심을 떨쳐버리고 네 몸에서 고통을 흘려버려라. 젊음도 청춘도 허무일 뿐이다. 12장. 젊음의 날에 너의 창조주를 기억하여라. 불행의 날들이 닥치기 전에 이런 시절은 내 마음에 들지 않아 하고 네가 말할 때가 오기 전에 해와 빛, 달과 별들이 어두워지고 비온 뒤 구름이 다시 몰려오기 전에 그분을 기억하여라. 그때 집을 지키는 자들은 흐느적거리고 힘센 사내들은 등이 굽는다. 맷돌 가는 여종들은 수가 줄어 손을 놓고 창문으로 내다보던 여인들은 생기를 잃는다. 길로 난 mat 미닫이 문은 닫히고 맷돌 소리는 줄어든다. 새들이 지저귀는 시간에 일어나지만 노랫소리는 모두 희미해진다. 오르막을 두려워하게 되고 길에서도 무서움이 앞선다. 편도나무는 꽃이 한창이고 메뚜기는 살이 오르며 참양가초는 싹을 터뜨리는데 인간은 자기의 영원한 집으로 가야만 하고 거리에는 조객들이 돌아다닌다. 은사슬이 끊어지고 금그릇이 깨어지며 샘에서 물동이가 부서지고 우물에서 도르래가 깨어지기 전에
너의 창조주를 기억하여라. 먼지는 전에 있던 흙으로 되돌아가고 목숨은 그것을 주신 하느님께로 되돌아간다. 허무로다 허무. 코헬렛이 말한다. 모든 것이 허무로다. 고헬렛은 현인이었을 뿐만 아니라 끊임없이 백성에게 슬기를 가르쳤으며 검토하고 연구하여 수많은 잠언들을 지어내었다. 고헬렛은 사람들의 마음에 드는 말을 찾으려 노력하였고 진리의 말을 바르게 기록하였다. 현인들의 말은 모리 막대기와 같고 잠언집의 금언들은 잘 박힌 못과 같은 것. 이들은 모두 한 목자에게서 주어졌다. 내 아들아, 이 밖에도 조심해야 할 바가 있다. 책을 많이 만들어내는 일에는 끝이 없고 공부를 많이 하는 것은 몸을 고달프게 한다. 마지막으로 결론을 들어보자. 하느님을 경외하고 그분의 계명들을 지켜라. 이야말로 모든 인간에게 지당한 것이다. 하느님께서는 좋든 나쁘든 감추어진 온갖 것에 대하여 모든 행동을 심판하신다. 아가. 1장. 솔로몬의 가장 아름다운 노래. 아, 제발 그이가 내게 입맞춰 주었으면. 당신의 사랑은 포도주보다 달콤하답니다. 정녕 당신의 향유 내음은 싱그럽고 당신의 이름은 부어놓은 향유랍니다. 그러기에 젊은 여자들이 당신을 사랑하지요. 나를 당신에게 끌어주셔요. 우리 달려가요. 임금님이 나를 내전으로 데려다 주셨네. 우리는 당신으로 기뻐하고 즐거워하며 당신의 사랑을 포도주보다 더 기리리다. 그들이 당신을 사랑함은 당연하지요. 예루살렘 아가씨들이여, 나 비록 가뭇하지만 어여쁘답니다. 케다르의 천막처럼 솔로몬의 휘장처럼 내가 가무잡잡하다고 빤히 보지 말아요. 햇볕에 그을렸을 뿐이니까요. 오라버니들이 나에게 고를 내며 나를 포도원지기로 만들어 내 포도밭은 지키지도 못하였답니다. 내 영혼이 사랑하는 이여, 내게 알려주셔요. 당신이 어디에서 양을 치고 계시는지, 한낮에는 어디에서 양을 쉬게 하시는지. 그러면 나 당신 벗들의 가축 사이를 헤매는 여자가 되지 않을 거예요. 여인들 가운데 가장 아름다운 이여, 그대가 만일 모르고 있다면 양떼의 발자국을 따라가다 양치기들의 천막 곁에서 그대의 새끼 염소들이 풀을 뜯게 하오. 나의 애인이여, 나 그대를 파라오의 병거를 끄는 줌마에 비기리다. 귀걸이 드리워진 그대의 뺨과 목걸이로 꾸며진 그대의 목이 어여쁘구려. 우리가 은굿을 박힌 금줄을 그대에게 만들어주리다. 임금님이 잔치상에 계시는 동안 나의 나르드는 향기를 피우네. 나의 연인은 내게 모략 주머니 내 가슴 사이에서 밤을 지내네. 나의 연인은 내게 엔게디 포도밭의 해나 꽃송이여라. 정녕 그대는 아름답구려. 나의 애인이여, 정녕 그대는 아름답구려. 당신의 두 눈은 비둘기라. 정녕 당신은 아름다워요, 나의 연인이여. 당신은 사랑스러워요, 우리의 잠자리도 푸르답니다.
우리 집 들보는 향백나무, 석가래는 전나무랍니다. 이장 나는 사론의 수선화, 골짜기에 나리꽃이랍니다. 아가씨들 사이에 있는 나의 애인은 엉겅퀴 사이에 핀 나리꽃 같구나. 젊은이들 사이에 있는 나의 연인은 숲속 나무들 사이의 사과나무 같답니다. 그 이에 그늘에 앉는 것이 나의 간절한 소망, 그 이의 열매는 내 입에 달콤하답니다. 그 이가 나를 연회장으로 이끌었는데 내 위에 걸린 그 깃발은 사랑이랍니다. 여러분, 건포도 과자로 내 생기를 돋우고 사과로 내 기운을 북돋아 주셔요. 사랑에 겨워 앓고 있는 몸이랍니다. 그 이의 왼팔은 내 머리 밑에 있고 그 이의 오른팔은 나를 껴안는답니다. 예루살렘 아가씨들이여, 노루나 들사슴을 걸고 그대들에게 애원하니 우리 사랑을 방해하지도 깨우지도 말아주오. 그 사랑이 원할 때까지. 내 연인의 소리 보셔요. 그 이가 오잖아요. 산을 뛰어오르고 언덕을 뛰어넘어 오잖아요. 나의 연인은 노루나 젊은 사슴 같답니다. 보셔요. 그 이가 우리 집 담장 앞에 서서 창틈으로 기웃거리고 창살 틈으로 들여다본답니다. 내 연인은 나에게 속삭이며 말했지요. 나의 애인이여 일어나오. 나의 아름다운 여인이여 이리 와주오. 자, 이제 겨울은 지나고 장마는 거쳤다오. 땅에는 꽃이 모습을 드러내고 노래의 계절이 다가왔다오. 우리 땅에서는 맷비둘기 소리가 들려온다오. 무화과 나무는 이른 열매를 맺어가고 포도나무 꽃송이들은 향기를 내뿜는다오. 나의 애인이여 일어나오. 나의 아름다운 여인이여 이리 와주오. 바위 틈에 있는 나의 비둘기, 벼랑 속에 있는 나의 비둘기여, 그대의 모습을 보게 해주오. 그대의 목소리를 듣게 해주오. 그대의 목소리는 달콤하고 그대의 모습은 어여쁘다오. 얘들아, 여우들을 잡아라. 저 작은 여우들을. 우리 포도밭을, 꽃이 한창인 우리 포도밭을 망치는 저것들을. 나의 연인은 나의 것, 나는 그이의 것. 그이는 나리꽃 사이에서 양을 치고 있네. 날이 서늘해지고 그림자들이 달아나기 전에 나의 연인이여, 베텔산 위의 노루처럼 젊은 사슴처럼 어서 돌아오셔요. 삼장 나는 잠자리에서 밤새도록 내가 사랑하는 이를 찾아다녔네. 그 이를 찾으려 하였건만 찾아내지 못하였다네. 나 일어나 성읍을 돌아다니리라. 거리와 광장마다 돌아다니며 내가 사랑하는 이를 찾으리라. 그 이를 찾으려 하였건만 찾아내지 못하였다네. 성읍을 돌아다니는 야경꾼들이 나를 보았네. 내가 사랑하는 이를 보셨나요? 그들을 지나치자마자 나는 내가 사랑하는 이를 찾았네. 나 그 이를 붙잡고 놓지 않았네. 내 어머니의 집으로, 나를 잉태하신 분의 방으로 인도할 때까지. 예루살렘 아가씨들이여, 노루나 들사슴을 걸고 그대들에게 애원하니 우리 사랑을 방해하지도 깨우지도 말아주오. 그 사랑이 원할 때까지. 연기 기둥처럼 광야에서 올라오는 저 여인은 누구인가? 모략과 유향, 이국의 온갖 향료로 향기를 풍기며 오는 저 여인은 누구인가? 보라, 솔로몬의 가마를, 이스라엘 용사들 가운데에서 뽑힌 60명의 용사들이 호위하네.
모두가 칼로 무장한 역전의 전사들, 밤의 공포에 대비하여 저마다 허리에 칼을 차고 있네. 솔로몬 임금은 자신을 위하여 레바논 나무로 연을 만들었네. 기둥은 은으로, 등받이는 금으로 만들고 의자는 자홍포로 덮었으며 그 안은 예루살렘 마가시들이 사랑스럽게 꾸몄네. 나와서 보아라 시온 아가씨들아. 혼인날 마음이 기쁜 날에 그 어머니가 면류관을 씌워준 솔로몬 임금을. 사장. 정녕 그대는 아름답구려 나의 애인이여. 정녕 그대는 아름답구려. 너울 뒤로 얼보이는 그대의 두 눈은 비둘기라. 그대의 머리채는 기랏비탈을 내리닫는 염소떼 같다. 그대의 이는 털을 깎으려고 세척장에서 올라오는 양떼 같다. 모두 쌍둥이를 낳아 새끼를 잃은 것이 하나도 없구니. 진홍색 줄과 같은 그대의 입술, 그대의 입은 어여쁘기만 하오. 너울 뒤로 얼보이는 그대의 볼은 석류 조각 같다. 다윗탑 같은 그대의 목은 층층이 잘도 지어졌구려. 거기에는 1000개의 방패들이 달려있는데 모두가 용사들의 원방패들이구려. 그대의 두 젖가슴은 나리꽃 사이에서 풀을 뜯는 한 쌍의 젊은 사슴, 쌍둥이 노루 같다오. 날이 서늘해지고 그림자들이 달아나기 전에 나는 모략산으로 유향산으로 가리다. 나의 애인이여, 그대의 모든 것이 아름다울 뿐 그대에게 흠이라고는 하나도 없구려. 나와 함께 레바논에서, 나의 신부여, 나와 함께 레바논에서 떠납시다. 아마나산 꼭대기에서, 스니르산과 헤르몬산 꼭대기에서, 사자굴에서, 표범산에서 내려갑시다. 나의 누이, 나의 신부여, 그대는 내 마음을 사로잡았어. 한 번의 눈짓으로 그대의 목걸이 한 줄로 내 마음을 사로잡았어. 나의 누이, 나의 신부여, 그대의 사랑이 얼마나 아름다운지, 그대의 사랑은 포도주보다 얼마나 더 달콤하고, 그대의 향수 내음은 그 모든 향료보다 얼마나 더 향기로운지. 나의 신부여, 그대의 입술은 생청을 흘리고 그대의 혀 밑에는 꿀과 젖이 있다오. 그대 옷의 향기는 레바논의 향기 같구려. 그대는 닫혀진 정원, 나의 누이, 나의 신부여, 그대는 닫혀진 정원, 봉해진 우물, 그대의 새싹들은 석류나무 정원이라오. 맛깔스런 과일로 가득하고 거기에는 헤나와 나르드, 나르드와 사프란, 향초와 육개향, 온갖 향나무와 함께 모략과 진향, 온갖 최상의 향료도 있다오. 그대는 정원의 샘, 생수가 솟는 우물, 레바논에서 흘러내리는 시내라오. 이러라 북새바람아, 오너라 마파라마. 불어라 내 정원에 온갖 향료들이 흘러내리게. 나의 연인이 자기 정원으로 와서 이 맛깔스런 과일들을 따먹을 수 있도록. 오장. 나의 누이, 나의 신부여, 나의 정원으로 내가 왔소. 내 모략과 발삼을 거두고 꿀이든 내 꿀송이를 먹고 젖과 함께 내 포도주를 마신다오. 먹어라 벗들아, 마셔라 사랑에 취하여라.
나는 잠들었지만 내 마음은 깨어 있었지요. 들어보셔요. 내 연인이 문을 두드려요. 내게 문을 열어줘. 나의 누이, 나의 애인, 나의 비둘기, 나의 티 없는 년. 내 머리는 이슬로, 내 머리채는 밤이슬로 흠뻑 젖었다오. 옷을 이미 벗었는데 어찌 다시 입으오리까? 발을 이미 씻었는데 어찌 다시 더럽히오리까? 나의 연인이 문틈으로 손을 내밀자 내 가슴이 그이 때문에 두근거렸네. 나의 연인에게 문을 열어주려고 일어났는데 내 손에서는 모략이 뚝뚝 듣고 손가락에서 녹아 흐르는 모략이 문 빗장 손잡이 위로 번졌네. 나의 연인에게 문을 열어주었네. 그러나 나의 연인은 몸을 돌려가 버렸다네. 그이가 떠나버려 나는 넋이 나갔네. 그이를 찾으려 하였건만 찾아내지 못하고 그이를 불렀건만 대답이 없었네. 성읍을 돌아다니는 야경꾼들이 나를 보자 나를 때리고 상처내었으며 성벽의 파수꾼들은 내 겉옷을 빼앗았네. 예루살렘 아가씨들이여, 그대들에게 애원하니 나의 연인을 만나거든 내가 사랑 때문에 앓고 있다고 제발 그이에게 말해주어요. 그대의 연인이 다른 연인보다 나은 게 무엇인가? 여인 중에 가장 아름다운 이여, 그대의 연인이 다른 연인보다 나은 게 무엇인가? 그대가 우리에게 그토록 애원하게. 나의 연인은 눈부시게 하얗고 붉으며 만인 중에 뛰어난 사람이랍니다. 그의 머리는 금 중에서도 순금, 그의 머리채는 종려나무까지, 검기가 까마귀 같답니다. 그의 눈은 시냇가의 비둘기 같아 우유로 목욕하고 알맞게 자리 잡고 있답니다. 그의 뺨은 발삼 꽃밭 같아 향기로운 풀들이 탑을 이루고 그의 입술은 모략이 흘러떨어지는 나리꽃이랍니다. 그의 팔은 보석 박힌 금방망이, 그의 몸통은 청옥으로 덮인 상아 조각이랍니다. 그의 다리는 순금 받침대 위에 세워진 하얀 대리석 기둥. 그의 모습은 레바논 같고 향백나무처럼 빼어나답니다. 그의 입은 달콤하고 그의 모든 것이 멋지답니다. 나의 연인은 이렇답니다. 내 벗은 이렇답니다. 예루살렘 아가씨들이여. 육장. 그대의 연인은 어디로 갔는가? 여인 중에 가장 아름다운 이여, 그대 연인은 어디로 갔는가? 우리가 그대와 함께 그를 찾으리다. 나의 연인은 자기 정원으로 발산 꽃밭으로 내려갔어요. 정원에서 양을 치며 나리꽃을 따려고 내려갔어요. 나는 내 연인의 것, 내 연인은 나의 것. 그이는 나리꽃 사이에서 양을 친답니다. 나의 애인이요, 그대는 티르차처럼 아름답고 예루살렘처럼 어여뻐 길을 든 군대처럼 두려움까지 자아낸다. 내게서 당신의 눈을 돌려주어 나를 어지럽게 만드는구려. 그대의 머리채는 기랏을 내리닫는 염소떼 같다. 그대의 이는 세척장에서 올라오는 어미 양떼 같다. 모두 쌍둥이를 낳아 새끼를 잃은 것이 하나도 없구려. 너울 뒤로 얼보이는 그대의 볼은 석류조각 같다오. 왕비가 60명, 후궁이 80명, 궁녀는 수없이 많지만 나의 비둘기, 나의 티 없는 여인은 오직 하나. 그 어머니의 오직 하나뿐인 딸, 그 생모가 아끼는 딸. 그를 보고 아가씨들은 복되다 하고 왕비들과 후궁들은 칭송한다네. 새벽빛처럼 솟아오르고 달처럼 아름다우며
해처럼 빛나고 길든 군대처럼 두려움을 자아내는 저 여인은 누구인가? 나는 대추 야자나무 새싹을 보려고 포도나무가 꽃을 피웠는지 석류나무가 봉오리를 맺었는지 보려고 호두나무 정원으로 내려갔네. 나 자신도 모르는 사이에 나는 암미나딥의 병거에 올라타게 되었네. 칠장 돌아와요, 돌아와요, 슬람미시여. 돌아와요, 돌아와요. 우리가 그대를 바라볼 수 있도록. 너희는 어찌하여 슬람미시 두 줄 윤물을 축이라도 하는 듯 바라보느냐? 오 귀족집 따님이여, 샌들 속에 그대의 발은 어여쁘기도 하구려. 그대의 둥근 허벅지는 목걸이처럼 예술가의 작품이라. 그대의 배꼽은 동그란 잔, 향긋한 술이 떨어지지 않으리라. 그대의 배는 나리꽃으로 둘린 밀더미, 그대의 두 젖가슴은 한 쌍의 젊은 사슴, 쌍둥이 노루 같다. 그대의 목은 상아탑, 그대의 두 눈은 헤스본의 반라빔 성문가에 있는 못, 그대의 코는 다마스쿠스 쪽을 살피는 레바논 탑과 같구려. 그대의 머리는 카르멜 산 같고 그대의 드리워진 머리채는 자홍실 같아 임금이 그 머리단에 사로잡히고 말았다오. 정녕 아름답고 사랑스럽구려. 오 사랑, 환희의 여인이여, 그대의 키는 야자나무 같고 그대의 젖가슴은 야자송이 같구려. 그래서 나는 말하였다오. 나 야자나무에 올라 그 꽃송이를 붙잡으리라. 그대의 젖가슴은 포도송이, 그대 코의 숨결은 사과, 그대의 입은 좋은 포도주 같아라. 그래요. 나는 나의 연인에게 곧바로 흘러가는 잠자는 이들의 입술로 흘러드는 포도주랍니다. 나는 내 연인의 것, 그이는 나를 원한답니다. 오셔요, 나의 연인이여. 우리 함께 들로 나가요. 시골에서 밤을 지내요. 아침 일찍 포도밭으로 나가 포도나무 꽃이 피었는지 꽃망울이 열렸는지 석류나무 꽃이 망울 졌는지 우리 보아요. 거기에서 나의 사랑을 당신에게 바치겠어요. 합환체는 향기를 내뿜고 우리 문간에는 온갖 맛깔스런 과일들이 있는데 햇것도 있고 묵은 것도 있어요. 나의 연인이여, 이 모두 내가 당신을 위하여 간직해온 것이랍니다. 팔장 아, 당신이 내 어머니의 젖을 함께 빨던 오라버니 같다면 거리에서 당신을 만날 때 누구의 경멸도 받지 않고 나 당신에게 입 맞출 수 있으련만, 나를 가르치시는 내 어머니의 집으로 당신을 이끌어 데려가련만, 당신에게 향료 섞인 술, 나의 석류주를 대접하련만, 그의 왼팔은 내 머리 밑에 있고 그의 오른팔은 나를 껴안는다면, 예루살렘 아가씨들이여, 그대들에게 애원하니 우리 사랑을 방해하지도 깨우지도 말아주오. 그 사랑이 원할 때까지. 자기 연인에게 몸을 기댄 채 광야에서 올라오는 저 여인은 누구인가? 사과나무 아래에서 나는 당신을 깨웠지요. 거기에서 당신 어머니가 당신을 잉태하셨답니다. 거기에서 당신을 낳으신 분이 당신을 잉태하셨답니다. 인장처럼 나를 당신의 가슴에, 인장처럼 나를 당신의 팔에 지니셔요.
사랑은 죽음처럼 강하고 정열은 저승처럼 억센 것. 그 열기는 불의 열기, 더할 나위 없이 격렬한 불길이랍니다. 큰 물도 사랑을 끌 수 없고 강물도 휩쓸어가지 못한답니다. 누가 사랑을 사려고 제 집에 온 재산을 내놓는다 해도 사람들이 그를 경멸할 뿐이랍니다. 우리에게는 누이가 하나 있네. 조그만 누이. 아직 젖가슴도 없다네. 누가 구혼이라도 하는 날이면 우리 누이를 어떻게 해야 하나? 그 애가 성벽이라면 그 위에다 은으로 성곽퀴를 세우고, 그 애가 문이라면 향백나무 널빤지로 막아버리려는. 나는 성벽, 내 가슴은 탑과 같아요. 하지만 그이 앞에서는 화평을 청하는 여자랍니다. 솔로몬에게는 바알 하몬의 포도밭이 하나 있었네. 그는 그 포도밭을 소작인들에게 맡겨 수확의 대가로 저마다 은전 1000잎을 바치게 하였다네. 나의 포도밭은 오직 나에게만 속한다오. 그 은전 1000잎은 솔로몬 당신의 것이고 200잎은 수확을 거둔 소작인들 것이라. 정원에 있는 그대여, 친구들이 그대의 목소리에 귀 기울이고 있구려. 나에게만 들려주오. 나의 연인이여, 서두르셔요. 노루처럼 젊은 사슴처럼 되어 발삼산 위로 서둘러 오셔요.